참 우리 사춘기 때예요. 고등학교 시절에는 데이트를 장소가 만만치가 않았어요. 그래서 되게 눈 가운데서 여학생 남학생 위해서 이제 데이트를 했죠. 그래갖고 이제 그 집물 있잖아. 그거 비워놓고 그렇게 얘기를 하고 구워 먹을 것이 없잖아요. 지포? 지포 정도, 오징어 정도 구워 먹고요. 그 모닥불 앞에서 서로 이렇게 얘기를 나누다가 무슨 시련을 당한 줄 아세요? 그 여자 부모들이 작대기 들고 와 쫓아와요. 막 때려 죽여본다. 그 이유가 뭔지 알아요? 하루는 공부를 하고 연애질 한다고요? 아이고 참 세상. 그렇죠?